관객들 우리 목소리만 나와요? 목소리만 나옵니다. 그러니까 자신 있게 하시면 됩니다. 자, 지금 오늘은 시작하고 있어요? 예, 하고 있어요. 아, 이 편집이 안 돼요. 사장님 멋져요. 아니, 그런 소리 하지 말고. 그 사장님 좋아요. 내가 할 줄 모르지만 그거는 편집할 수 있어요. 사장님 좋아요. 아, 시끄러워. 자, 오늘은 뭐냐면은 이 클레버라는 겁니다. 네. 클레버를 한번 배워봅시다. 네. 이게 대답 안 했대. 대답 안. 나 혼자도 잘할 수 있어야 되니까 클레버를 배울 겁니다. 이게 이제 어느 순간 개발됐어요. 개발돼 가지고 이름을 클레버라 부르더라고. 그 클레버가 맞는가 모르겠는데 하여튼 현명하다는 거겠지. 그래서 얼마나 현명하냐. 그 내 생각에는 참 훌륭한 이 제품이에요. 예, 간단하게 볼 필요 없어요. 내 지금 여기 세팅해 놓은 거예요. 줄 내가 카메라 놓는 거. 이게 이제 간단한 예로 제 모친이 있을 수도 있어요. 86세 모친도 사용 가능한 아주 그 커피를 즐길 수 있는 거지. 그래 이제 맛은 그렇게 고민 안 해도 돼요. 이거는 맛을 잡자는 맛을 뭐 내자는 게 아니고 간편하게 커피를 내려 마시자는데 포커스를 주안점을 둔 것 같아요. 자, 지금 원래는 이게 큰 거다 보니까 칼리타 03짜리 03이 아니구나. 그 제일 큰 거 그거를 써야 되는데 지금 그게 없어갖고 지금 하리오 03을 제가 씁니다. 하리오 03을 받아 대답하지 말라니까. 헷갈려요. 관객 쫓긴 한다. 나는 그렇게 아니 너무 집중해서 대답이 저절로 튀어나왔죠. 네. 그 좋았어. 그건 내 용서해줄게. 자, 이게 칼리타하고 이게 공면이 안 맞아서 그래요. 이 꺾인 각이 하리오는 60도인데 얘는 그보다 또 더 경사가 더 급하잖아, 그죠? 속이 안 맞구나. 그래서 약간 요거를 또 이렇게 접어주는 수도 있어요. 이렇게. 자, 각이 안 맞으면은 얘를 이렇게 접으면 돼요. 약간. 그래 다음 반대로 접어주면은 얘가 밑에가 좀 비어 있기 때문에 풀릴 수도 있다고. 뭐 그런 적은 잘 없는데. 그러면은 딱 맞아 떨어지는 것처럼 되잖아. 이야, 다행히 딱 맞아 떨어졌어요. 천재 아니야? 자, 내가 생각해도 감탄해요. 응? 감탄 박수 자 빼볼까? 모기 잡았어. 오, 모기 잡았다. 야, 리얼하다. 잠깐만 휴지를 드리겠습니다. 여기 티가 있는데요? 어? 티가 있는데 피가 있다고. 벌써 우리 셋 중에 하나겠지. 벌써 드셨는데 얘. 야, 자 여기에서 오늘 뭐고 녹화에서 제일 중요한 거 뭐냐? 얘가 이 클레버의 특징상 이런 물이 이렇게 고여 있잖아, 그죠? 고여 있고 이렇게 필터도 좀 커요. 그 외국에서 보면은 필터를 적시는 그 미리 씻어내는 게 있잖아. 괜히 적시 씻어낸다 하면 되는데 린싱이라고 하는 건데 그 왜 그런 말 쓰는가 모르겠어. 사람 헷갈리게 말이야. 그래서 이렇게 씻어내는데 이렇게 크면 클수록 표면적이 크잖아요. 제 생각이에요. 작은 애들보다는 큰 애들이 뭐든지 면적이 커지면은 체적이 크면은 세제곱으로 커지고 면적이 크면은 제곱으로 커지잖아, 그죠? 그래서 이 종이 맛도 급격히 크게 나는 것 같아요. 그래서 이런 애들을 물을 씻어내는 거지. 자, 이 얘가 특징이 뭐냐, 이렇게 갔다가 간단하잖아요. 이렇게 충분히 여기 종이 냄새 좀 날 수 있거든. 종이 냄새 없애는 거예요? 예, 종이 냄새를 좀 없애주는 게 좋을 것 같아요. 다른 거는 안 그래도 되는데 얘는 유독 조금 그렇게 해주는 게 조금 잡맛이지. 이 종이 냄새 나고 종이 맛 나는 우리 종이컵 마실 때도 그런 맛이 좀 나잖아, 그죠? 그래서 이렇게 씻어줍니다. 오, 물 가득하게 했네. 아까우니까
그 서버를 데우는 데 쓰고. 자, 여기다 나중에 내려 먹을 거예요. 자, 커피는 아까 다 갈아놨네. 자, 이거는 인도네시아 겁니다. 아까 누구 인도네시아 주문이 들어와서 로스팅을 했는데 많이 로스팅 해가지고 남은 겁니다. 자, 이게 뭐 우리가 이제 테스트하고 간편하게 마시기에는 참 좋으니까 지금 좀 진하게 나올 것 같아요. 양이 생각보다 많아. 원래는 뭐 20에서 30g 정도로 썼는데 지금 제가 한 50g을 넣은 것 같아요. 좀 진하게 마시지 뭐. 자, 이거 뭐 별거 없습니다. 그냥 바닥에 놓고 그냥 부어야 돼. 물을 가득 부으면 돼요. 물 온도는 좀 높게 내려요. 92도 이렇게 한다 하는데 조금 높게 해놓고 자, 가득. 오늘 커피가 좀 많기 때문에 오 대박. 좀 전에 볶은 거다 보니까 막 부풀어 오르는데 이게 좀 양이 너무 많다 그죠? 약간 실패 냄새가 나는데 뭐 어쩌겠습니까 뭐. 자, 얘들을 골고루 섞어야 되는데 이거 뭐 비빌 방법이 없네. 자, 그죠? 뭐 커피 영상에서 뭐 다들 성공만 하면 재미없잖아 그죠? 자, 적당히 실패도 하고 이렇게 계속 부어줍니다. 아까는 거품 때문에 너무 많아서 물이 많은 것처럼 보이는데 거품 걷어내고 나니까 좀 물이 더 들어가도 됩니다. 원래는 약 커피 양이 30g 정도 되면은 요 가득 요까지만 채우면 되는데 지금 많아서 그래서 그 애들이 잘 안 섞이니까 이렇게 골고루 그렇죠. 이게 뭐 떠가 있는 애들은 뭐 이 목적이 골고루 잘 추출을 다 하자는 방식인데 그래서 골고루 저어주면 됩니다. 이렇게. 시간이 있어요? 2분. 시간 2분이에요. 시간 2분인데 나 안 쟀어요. 그러니까 어쩌겠노 뭐. 기다렸다가 적당한 시점 돼서 카메라에 시간이 있나? 언제 찍었는지 알 수가 없잖아. 2분 좀 됐을 것 같다. 자, 요렇게 2분 정도 있습니다. 2분 정도 있어가지고 그 양이 좀 많으니까 좀 짧게 하죠. 뭐. 딱 2분을 기준으로 내려요. 자, 2분 정도 되면 얘는 우리가 흔히 말하면은 담금식이라 합니다. 담근 거. 뭐냐? 물이 이동을 안 하잖아. 그죠? 물이 담겨 있는 상태에서 추출이 이루어지는 겁니다. 그래서 이런 것들을 담금식이라 그래요. 그러니까 담금식의 특징이 뭐겠습니까? 물이 뭐 우리 추출하는 거 이런 거 뭐고 이렇게 여과되는 거, 지나가는 거 이런 애들은 어떤 부분이 골고루 물이 안 닿을 수도 있는 그 문제가 있다 그랬잖아, 그죠? 골고루 안 섞이고 우리 손으로 하다 보니까 얘는 뭐 근데 아이고 뭐 완전히 담기니까 추출이 잘 된다고 많이 되죠. 그래서 통상 다 이렇게 담금식들은 커피가 진하게 추출됩니다. 근데 다행히 그냥 이걸 그대로 걸러서 찌꺼기만 일부 걷어내가 먹는 게 우리 프렌치 프레스가 있잖아, 그죠? 그 애들 얼마나 강해요. 커피는 엄청 강해요. 추출이 잘 됐는데 근데 이상하게 먹을만 하거든. 왜냐? 오일이 전혀 안 걸러져요. 그 애들은. 그죠? 큰 찌꺼기만 걸러지고 오일이 안 걸러지니까 강한데 안 강해요. 그죠? 그래서 오일이 많은 애들은 프렌치 프레스로 마시면 조금 느끼한 느낌이 납니다. 너무 많이 나와. 너무 많이 나와갖고 너무 많으니까. 근데 얘는 오일이 많이 나오게 추출되어 있음에도 불구하고 이 종이 필터가 뭡니까? 오일을 걸러준다 그랬잖아, 그죠? 그래서 100%다 걸러주는 건 아닌데 그래도 대부분을 걸러버리니까 이거 뭐 추출을 잘 해놔놓고 다른 성분은 오바 추출대가 있는데 오일은 그 과다돼 추출된 부분을 좀 감싸주는 느낌이 있어서 먹으면 하는데 얘는 그렇지도 않아.
그래서 이 드리퍼는 뭐다? 이도 아니고 저도 아니고 그냥 간편하게만 하자. 그 방법론적인 부분에서 칭찬을 받아야 마땅한 거지. 이걸로 먹었을 때 커피가 꾸와 맛있다 이렇게 하면은 오히려 그거는 밸런스가 안 맞는 그 커피지. 그죠? 그래서 아무나 이걸로 다 내려가지고 마시기가 참 어렵더라고. 그러니까 아주 균형감이 없는 그런 커피가 용케 이걸로 균형이 맞춰져서 먹었을 때 먹을만 했으면 다행인데, 그죠? 우리가 흔히 아는 맛있고 좋은 커피들 밸런스가 여과식으로 내렸을 때 밸런스가 잘 맞았던 그런 커피들이 오히려 이런 것들은 하면은 깨져버리고. 그래서 이걸로 내렸을 때 맛있는 커피가 있을 수도 있고 아닐 수도 있다. 내 맛있는 거 사와서 내렸는데 왜 이래 맛없지 이래가지고 커피를 탓하지 말고 기구를 탓하라 이 말이. 이거 누가 내도 다 똑같은 맛이 나겠네요. 이거. 그렇죠. 심지어 우리 모친이 내려도 맛있는 맛이. 우와 진하게 보이죠. 자 이거 근데 오늘은 좀 맛있어 보일 것 같아요. 그래서 아까 맛있게 맛있게 드시면 됩니다. 자 오늘은 맛있다 할 클레버 아니 우와. 그러면 안 되지. 일단 먹어. 거짓말하면 안 된다니까. 이 저 방송은 거짓말- 거짓말하는 방송이 아닙니까? 자 이 마시고 먹는 거는 저 거짓말을 할 것 같은 우리 관객 때문에 안 되겠어. 먹는 거는 생략하고 여기 마- 있잖아. 여기 한 명 더 있잖아. 막 여기까지. 마이어까지. 문짝도 난다.